మనం యోగ సాధన పరంగా యోగ సాధన పరిణామ పరంగా అనేక విషయాల గురించి మాట్లాడుకుంటూ ముఖ్యంగా మనం ఫిజికల్ ఫామ్, గ్యాషియస్ ఫామ్, ఈథరిక్ ఫామ్, ఈ మూడింటి గురించి మనం మాట్లాడుకుంటున్నాం. అంటే ఇక్కడ మనం అనుకున్నట్టు ఈ ఫిజికల్ ఫామ్ అంటే ఏంటంటే ఎర్త్లీ ఫామ్, అంటే ఎర్త్లీ స్టేట్, ఈ భూగోళం మీద మనం ఉన్నటువంటి స్థితి. ఒక విధంగా రూపస్థితి, పదార్థ స్థితి అనేటువంటిది మనం ఈ ఎర్త్లీ ఫామ్ కింద మనం చెప్పుకోవాలి. తర్వాత మనం ఈ పాంచభౌతికంగా తీసుకుంటున్నటువంటి ఆహారం కానీ, లేకపోతే గాలి కానీ, లేకపోతే ద్రవ పదార్థం కానీ, ఏదైనా కానీ ఈ పంచభూత తత్వంలోంచి ఉత్పన్నమైనటువంటి ఏదైతే కొంత శక్తి ఉంటుందో, శక్తి రూపమైనటువంటి గ్యాస్ ఏదైతే ఉంటుందో, ఆ గ్యాస్ తోటి కూడుకున్నటువంటి ఒక స్థూలం కానటువంటి ఒక సూక్ష్మ రూపానికి మనం ఏం చెప్పుకుంటాం, దాన్ని గ్యాషియస్ స్టేట్ అని మనం చెప్పుకోవాలి. దాన్ని గ్యాషియస్ ఫామ్. ఒక విధంగా గ్యాషియస్ ఫామ్ అనేటువంటిది దాదాపు ఒక ఆకాశిక్ స్టేట్, అంటే ఆకాశిక తత్వంలోకి పరిణమించేటటువంటి ఒక సూక్ష్మ రూపానికి అవకాశం ఇచ్చేటువంటి ఒక ప్రాంగణం అది గ్యాషియస్ స్టేట్ అనేటువంటిది. ఆ పైన ఉన్నటువంటిది ఏంటంటే ఆ ఈథరిక్ స్టేట్ అనేటువంటిది ఒక విధంగా ఏంటది కాస్మిక్ స్టేట్. దానికి మనం ఇంకో పదం ఏం చెప్పుకోవచ్చు, మన అందమైనటువంటి పదం ఏంటంటే కాస్మిక్ స్టేట్ అని చెప్పి. సో ఎర్త్లీ స్టేట్, ఆకాశిక్ స్టేట్ అండ్ కాస్మిక్ స్టేట్, ఈ మూడిటికి మరో 3 అందమైన పదాలు మనం చెప్పుకునేటువంటి వాటి గురించి అనమాట మనం. సో ఇక్కడ మన పరిణామం అంతా అంటే ఏదైతే మనం ఇక్కడ ఈ భూమి మీద మనం గాలి తీసుకుంటూ, ఇక్కడ ఆహారాన్ని తీసుకుంటూ, ఇక్కడ ఉన్నటువంటి పంచభూతాలతోటి మనం మమేకం అవుతూ, ఇక్కడ ప్రకృతితోటి మనం కలిసిపోయి చేసేటువంటి సాధన అంతా ఏమవుతుందంటే దానివల్ల మనలో ఏర్పడేటువంటి ఒక స్టేబుల్ స్టేట్ అనేటువంటిది ఏది ఉంటుందో, అక్కడ ఆ స్టేబుల్ స్టేట్ అనేటువంటిది యోగం వల్ల, యోగ పరిణామం వల్ల ఎటువంటి మార్పులకి అవకాశం ఇవ్వనటువంటి ఒక స్థితి కింద తయారవ్వాలి. దీని ఏమంటే మనం వితౌట్ ఫిగర్ చేంజ్ అని చెప్పి, అంటే ఈ రూపంలో ఎటువంటి మార్పు ఉండకూడదు. అంటే ఈ భౌతికమైన రూపం ఏదైతే కనిపిస్తుందో అటువంటి వాటిలో రాకుండా ఉండటం అనేటువంటిది మనకి ఈ ఎర్త్లీ స్టేట్ యొక్క అవసరం. తర్వాత అంటే యోగా సాధన కూడా సాగాల్సింది ఏంటంటే ఈ ఎర్త్లీ స్టేట్ అయినటువంటి ఈ దేహంలోంచే కాబట్టి మనం ఏంటి ఈ దేహాన్ని మనం చాలా జాగ్రత్తగా చూసుకుంటాం అనేటువంటి చాలా ముఖ్యమైనటువంటి విషయం యోగ పరిణామానికి. ఎందుకంటే దేహం అనేది లేనప్పుడు మనం ఇక్కడ భూగోళం మీద ఉండి ఇక్కడ ఈ పంచభూత తత్వాలను అనుభవిస్తూ ఒక విశ్వ పరిణామానికి కానీ, ఒక ఖగోళ పరిణామానికి కానీ మనం చేయగలిగింది తప్ప ఈ దేహ స్థితిలోంచే చేయాల్సింది తప్ప ఈ దేహాన్ని కాదని చేయడానికి మాత్రం కాదు. అది జరగాలంటే యోగంలో కొన్ని ప్రాంగణాలు దాటిన తర్వాత, కొంత పరిణతి సాధించిన తర్వాత, కొంత పరిణామం సాధ్యమైన తర్వాత అప్పుడు మనం ఒక ఆ ఈథరిక్ ప్లేన్స్లో మనం చేసే సాధన అనేటువంటిది కానీ, లేదా అక్కడ జరిగేటువంటి ఒక సోల్ అనేటువంటి స్పిరిట్గా మారిన తర్వాత జరిగేటువంటి పరిణామం అది వేరుగా ఉంటుంది అన్నమాట. అక్కడి నుంచి వీటన్ని తీసుకున్న తర్వాత వీటిలోంచి మనం చూసుకుంటున్నప్పుడు ఇక్కడ ప్రజ్ఞాన రహస్యాలు అనేటువంటి పుస్తకంలో మనం మరికొన్ని విషయాల గురించి మనం మాట్లాడుకుందాం. దైహిక కార్యకలాపాల కోసం ఆహారం క్రమం తప్పకుండా తీసుకుంటాం. సామాన్యంగా పదార్థంగానో ద్రవంగానో తీసుకునే ఆహారం జీర్ణక్రియతో ఎవాపరేట్ అయ్యి గ్యాసియస్ స్టేట్ను పొంది అది దేహాన్ని శక్తి కేంద్రం చేస్తుంటుంది. ఇదేంటి ఎర్త్లీ ఫామ్కి కావాల్సినటువంటి గ్యాసియస్ స్టేట్ గురించి తప్ప ఇది మామూలుగా మనం ఒక యోగ పరిణామంలో కావాల్సినటువంటి గ్యాసియస్ స్టేట్ కాదు దీని గురించి. అంటే ఏంటంటే మనం తీసుకునే ఆహారంతో, అంటే పదార్థం కావచ్చు, ద్రవం కావచ్చు, వాయువు కావచ్చు, దేనికైనా సంబంధించిందైనా ఆ మూడింటి యొక్క సంగమంతో, ఆ మూడు కలవటం వల్ల సంయోగంతో ఏమవుతుందంటే మనలో ఒక గ్యాసియస్ స్టేట్ అనేది ఏర్పడుతుంది. మనలో ఉన్నటువంటి గ్యాసియస్ స్టేట్ని మనం అని ఎలా చెప్పుకోవాలంటే, మనం ఏ విధంగా అయితే మన శక్తి కేంద్రం అవుతున్నామో, మనలో ఆ చైతన్యం అయితే ఏదైతే ఉంటుందో అది దైనందిన కార్యక్రమాల కోసం జరిగేటువంటిది, అదంతా ఏంటంటే బికాస్ ఆఫ్ ద ఫార్మేషన్ ఆఫ్ గ్యాసెస్ ఇన్ అవర్ ఫిజికల్ ఫామ్. అది
భూమిపైన గ్యాసియస్ స్టేట్‌ను అంతరిక్షంలోని ఈథరిక్ తరంగాలు పదిలపరుస్తున్నంత కాలం శక్తి చాలనం జరుగుతూ మన ప్రాణానికి ఎటువంటి హాని కలగదు. సో, ఇక్కడేంటంటే ఇక్కడ చెప్పుకుంటోంది మనకి ఒక ఆకాశిక్ స్టేట్‌లో ఉన్నటువంటి లేదా ఆకాశిక్ స్టేట్‌ని దాటిన తర్వాత ఉన్నటువంటి ఏ ఈథరిక్ తరంగాలవుతున్నాయో ఏవోటే కాస్మిక్ వేవ్స్ అనేటువంటివి గానీ, లేదా మనం చెప్పుకున్నటువంటి ఆ ఖగోళ ప్రభావాలవుతాయి. వాటి వల్ల ఏమవుతుందంటే మనలో ఆ ప్రభావాలు ఉన్నంత కాలం ఏమవుతుందంటే, ఆ ఈథరిక్ తరంగాలు ముఖ్యంగా ఈథరిక్ తరంగాల వల్ల ఏమవుతుందంటే, మనలో ఉంటే ఒక ఈ ఫిజికల్ స్టేట్ గాని, ఈ గ్యాసియస్ స్టేట్‌ని గాని, ఈ రెండిటికి ఒక విధంగా సంరక్షణ కింద ఆ ఈథరిక్ వేవ్స్ అనేటువంటివి పనిచేస్తుంటాయి. కాబట్టంటే మనం మన ఆరోగ్యం పదిలంగా ఉండాలంటే, ఎటువంటి అనారోగ్యం చోటు చేసుకోకుండా ఉండాలంటే ఏంటి, మనం సాధన ద్వారా మనం చేరుకోవాల్సిన స్టేట్ ఏంటంటే, ఈ ఈ ఎర్త్‌లీ స్టేట్ నుంచి గ్యాసియస్ నుంచి దాటి ఆ కాస్మిక్ స్టేట్‌లో చేరటం వల్ల ఏమవుతుందంటే, అక్కడ దాకా మన సోల్ జర్నీ అనేటువంటిది జరిగితే గనక, అక్కడి నుంచి వచ్చేటువంటి ఆ తరంగాలు ఏవైతే సోల్ అందుకోగలుగుతుంటుందో, అవి వాటి వల్ల మనకి ఇక్కడ ఈ ఫిజికల్ ఫార్మ్ అనేటువంటిది వితౌట్ డీకే అండ్ ఫిగర్ చేంజ్ అని ఏదైతే మాస్టర్ గారు చెప్పారో దానివల్ల సాధ్యమవుతుంది. ఎప్పుడైతే ఆ స్థితికి చేరుకుంటామో, అప్పుడు ఆటోమేటిక్‌గా మనందరిలోనూ ఈ ఇండిపెండెన్సీ అనేటువంటిది స్వాతంత్ర్యం, స్వేచ్ఛ, స్వతంత్రం అనేటువంటివి ఏర్పడతాయి. అక్కడికొచ్చేటప్పటికి ఏమవుతుందంటే డిసిప్లిన్ అనేటువంటిది గాని, అంటే ఒక ఆర్గనైజేషన్ ఫార్మ్ ఆఫ్ డిసిప్లిన్‌కి అంటే ఒక వ్యవస్థ ఏర్పరిచినటువంటి క్రమశిక్షణని లేదా ఆ విధంగా రూల్స్ అండ్ రెగ్యులేషన్స్ తోటి మనం ఫాలో అవ్వాలనే దానికంటే కూడా మనలోంచి మన అంతరంగంలోంచి లేకపోతే మన ఆంతర్యంలోంచి ఏదైతే సంకేతాలు అందుతూ ఉంటాయో ఏవోటే ఆ సంకేతాలు సందేశాల రూపం కావచ్చు, సంకేతాలు కావచ్చు, ఇంకోటి కావచ్చు. అవి అందినప్పుడు ఏంటంటే వాటిని గనక మనం ఫాలో కాగలిగినప్పుడు మనకేమవుతుంది, మనలో ఆ ఇండిపెండెన్స్ అనేటువంటిది నిలదొక్కుంటుంది. అదేవిధంగా ఒక దైహిక వ్యవస్థలో ఆ వితౌట్ డీకే అండ్ ఫిగర్ చేంజ్ అనేది కూడా సాధ్యమవుతుంటుంది. కాబట్టి మనకెప్పుడు మనం మన మన లోపల నుంచి మన అంతరంగం అనండి, దాన్ని లేతే గనక ఆత్మస్థితి అనండి. ఏదైతే లోపల ఆత్మస్థితి గాని, లోపల ఉన్నటువంటి అంతరంగం గాని ఏంటంటే, ఈ దేహానికి కావాల్సినటువంటి ఎటువంటి వర్తనం సాగించాలి, ఏ విధంగా మనం బిహేవ్ చేయాలి మనకు లోపల నుంచి సంకేతం అందినప్పుడు మాత్రం దాన్ని మనం పక్కన పెట్టకుండా దాన్ని ఫాలో అవ్వటం అనేటువంటిది చాలా ఇంపార్టెంట్. అది జరిగినప్పుడు ఏంటంటే మనం ఏదో అంటారు చూసారా? ఏదో ఏదో జరగాల్సిన బదులు మనకి చాలా సింపుల్‌గానే వాటి నుంచి అంటే అది కష్టం అవ్వచ్చు, ఒక బాధ అవ్వచ్చు, ఇంకోటి చేయడం జరుగుతుంది. ఇక్కడ ఉదాహరణకి అంటే ఇక్కడ నాది స్ఫూర్తికర్ష కాదు గానీ, ఉదాహరణకి నిన్న ఉంది. నిన్న మనం నేను మాట్లాడలేదు. మాట్లాడకపోవడానికి కారణం ఏంటంటే, ఆహ్, ఒక 3, 4 రోజుల నుంచి ఉన్నటువంటి ఒక ఆహ్, బాగా బిజీ షెడ్యూల్స్ వల్ల ఏమైందంటే, ఒక ప్రేయర్ టైమ్‌లో నుంచి లోపల నుంచి వచ్చిన సంకేతం ఏంటంటే, కనీసం 1 గంట, 2 గంటలు ఫిజికల్ బాడీకి రెస్ట్ కావాలనేటువంటి సంకేతం అందినప్పుడు ఏంటంటే, దాన్ని ఒబే చేయటం అనేటువంటిది చాలా ముఖ్యమైనటువంటిది. అలా నేనేంటంటే అప్పుడప్పుడు ఏమో జరుగుతుంటుంది. ఇట్లా నాకు ఏదైతే లోపల ఫిజికల్ ఫార్మ్‌లోంచి గాని లేకపోతే ఒక సైకిక్ పాయింట్ ఆఫ్ వ్యూ అంటే మానసిక వేవ్స్ అనేటువంటివి ఏవైతే ఉంటుంటాయో, వాటి గనక మనం వాటికి వాల్యూ ఇచ్చి, వాటిని గనక మనం ఆచరణలో పెట్టగలిగితే గనక, మనం చాలా ఫిజికల్‌గా వచ్చేటువంటి చాలా అనారోగ్య సమస్యలు అనేటువంటివి గాని, లేదా చిన్న చిన్న స్ట్రెస్ పాయింట్స్ అనేటువంటివి గాని, స్ట్రెస్ రిలీవ్ అనేది గాని చాలా సులభంగా సాధ్యమవుతుంది. ఇది అందుకనమాట మనకు కావాల్సింది. ఇక్కడేంటంటే ఇక్కడ మనకొచ్చేటటువంటిది ఆ ఇన్నర్ నుంచి వచ్చేటువంటిది దాన్నే మనం సోల్ అని చెప్పండి, అది ఇంకో కాన్షియస్‌నెస్ అని చెప్పండి. ఎప్పుడైతే మనం ఒక ఫిజికల్‌గా, సైకలాజికల్‌గా అండ్ స్పిరిచ్యువల్‌గా గూడా మనం ఆ ట్రాన్స్‌పరెన్సీ అనేటువంటిది, ప్యూరిటీ అనేటువంటి దాన్ని ఎప్పుడో కనుక మనం ఫాలో అవుతుంటామో, దాన్ని ఆచరణలో పెడుతుంటామో, అప్పుడు మనకి అన్ని రకాలమైనటువంటి సంకేతాలు అందుతూ ఉంటాయి మనకి. అది లోపల నుంచి రావచ్చు, లేకపోతే బయట ఉన్నటువంటి ఒక నేచర్ ప్రకృతి నుంచి కావచ్చు, మనలో ఉన్నటువంటి ప్రవృత్తిలోంచి కావచ్చు, లేదా ఒక ఆధ్యాత్మికపరమైన, ఒక యౌగిక పరమైనటువంటి, ఖగోళపరమైనటువంటిది గాని, అక్కడి నుంచి గాని మనకి కొన్ని సంకేతాలుంటాయి. ఆ సంకేతాలను సరిగ్గా మనం రిసీవ్ చేసుకుంటాం అంటే ఎప్పుడు జరుగుతుంది? రిసీవ్ చేసుకుంటాం అంటే దానికి ఎటువంటి ముసుగు లేకుండా, లేకపోతే వాటికి మనం ఇంకో రకాల అర్థాలు తీసుకోకుండా, దాన్ని గనుక యాజ్ ఇట్ ఈస్‌గా గనుక మనం ఫాలో అవ్వటం అనేటువంటిది ఏంటంటే, దట్ ఇట్ సెల్ఫ్ ఈస్ మనం అనుకున్నది చూసారా ప్రాణ ట్రీట్ అంటే ఏంటంటే, మనకు కావాల్సినటువంటి ఫిజికల్ ఫార్మ్‌లో కావాల్సిన ప్రాణ ట్రీట్ అనేటువంటిది ఆటోమేటిక్‌గా జరుగుతుంది. ఇంకా బ్రీతింగ్ ప్రిన్సిపల్స్ అవన్నీ ఏంటంటే, మనం ఇంకా యోగంలో ఉన్నాం. మనకు మాస్టర్ గారు ఇచ్చినటువంటి వాటిని మనం ఫాలో అవ్వటం కానీ ఎప్పుడైతే మనం ఆ ప్యూరిటీ అండ్ ట్రాన్స్‌పరెన్సీ అనేటువంటి మనం గనక ఆ స్టేట్‌లను గనక మనం నిలదొక్కుకోగలిగితే గనక మన మనస్తత్వంలో గాని, మన తత్వంలో గాని, అప్పుడు
ఈ ఈ ఫిజికల్ ఫార్మ్స్ లేదా ఫిజికల్ డిస్టర్బెన్సెస్ అనేటువంటివి మనం ఏం చేయవు. వాటి అందుకోవటం సాధ్యమవుతుంటుంది. భూమిపైన గ్యాసియస్ స్టేట్‌ను అంతరిక్షంలోని ఈథరిక్ తరంగాలు పదిలపరుస్తున్నంత కాలం శక్తి చాలనం జరుగుతూ మన ప్రాణానికి ఎటువంటి హాని కలగదు. కాబట్టి యోగా సాధనతో గ్యాసియస్ స్టేట్‌ను ఈథరిక్ స్టేట్‌తో అనుసంధానించాలి. అంటే ఇక్కడ ఏమవుతుంది? అంటే ఏదైతే మనం ఫిజికల్ ఫార్మ్‌లో నుంచి ఉత్పన్నమైనటువంటిది పుట్టుకొస్తున్నటువంటి గ్యాసియస్ స్టేట్ ఏదైతే ఉంటుందో, ఆ స్టేట్‌కిను మనం అంతరిక్షం ఖగోళంలో ఉన్నటువంటి ఆ ఈథరిక్ స్టేట్‌కి ఈ రెండిటికి గనక లింక్ అనేది ఏర్పడినప్పుడు, ఆ రెండిటిని గనక ముడిపెట్టడం అనేటువంటి సాధన ద్వారా జరిగినప్పుడు ఏమవుతుందంటే మనకి యోగ సాధన చాలా బాగా జరుగుతూ మనకు కావాల్సినటువంటి ఆ ఈథరిక్ ప్లేన్స్‌లోకి జర్నీ అనేటువంటిది చాలా సులభంగా సాధ్యమవుతుంది. అప్పుడు కానీ ఫిజికల్ ఇమ్మోర్టాలిటీ బేజపడదు. అది ఫిజికల్ ఇమ్మోర్టాలిటీ అంటే ఏంటి? ఇదే అన్నమాట. అంటే ఏదైతేగా మనం అనుకున్నట్టు ఇటు ఒక ఇండిపెండెన్స్ అనేటువంటిది, ఒక వితౌట్ ఫిగర్ చేంజ్ అనేటువంటిది, డీకే అనేటువంటిది లేనటువంటి స్టేట్ ఏదైతే ఉంటుందో, ఏదైతే మనం నెలకొంటుందో, అది ఫిజికల్ ఇమ్మోర్టాలిటీ తప్ప శాశ్వతంగా ఈ భూమి మీద ఉండిపోవడం అనేటువంటిది మాత్రం ఫిజికల్ ఇమ్మోర్టాలిటీ కాదు. సో ఏంటంటే మామూలుగా మన పుట్టుకతోటి మన ఈ దేహానికి సంక్రమించినటువంటి అశాశ్వతమైనటువంటి తత్వం ఏదైతే ఉంటుందో, ఆ అశాశ్వత తత్వం నుంచి బయటపడి, అక్కడి నుంచి పరిణమించి, ఇదే దేహంలో మనం ఈ దేహాన్ని పునర్నిర్మించుకుంటూ శాశ్వతమైనటువంటి ఒక తత్వానికి మనం పరిణమించడం అనేటువంటిదే ఫిజికల్ ఇమ్మోర్టాలిటీ. అయితే ఈ బీజోత్పత్తి సాధ్యమయ్యేది మహాపర్వాణ స్థితిని చేరుకున్న తర్వాతనే. సో, కాబట్టి మనం అనుకుంటుంటే ఒక ఫిజికల్ ఇమ్మోర్టల్ అనేటువంటిది గానీ, ఇండిపెండెన్స్ అనేటువంటిది గానీ, లేకపోతే డీకే అనేటువంటిది గానీ, వితౌట్ ఫిగర్ చేంజ్ ఇవన్నీ ఏంటంటే, ఇవన్నీ సాధ్యం అవ్వాలంటే ఏంటి మన సాధన పరిణామం అనేటువంటిది మనం మామూలుగా చెప్పుకునేటువంటి ఈ ఈ యాస్ట్రల్ లెవెల్స్, ఈ లెవెల్స్ అన్ని దాటిన తర్వాత ఏర్పడేటువంటి ఒక ఒక విధంగా చెప్పాలంటే నిర్యాణం అనేటువంటి ఒక స్థితి. ఆ నిర్యాణం అనేటువంటి స్థితి ఒక విధంగా సమాధి స్థితి. ఆ సమాధి స్థితి నుంచి దాటిన తర్వాత ఏర్పడేటువంటి నిర్వాణ, పరినిర్వాణ, మహాపరమాణ స్థితుల దాకా గనక మనం పరిణమించగలిగితే గనక అప్పుడేమవుతుంది మనకి ఆ ఫిజికల్ ఇమ్మోర్టాలిటీ అనే దాని యొక్క అనుభూతి మన సొంతం అవుతుంది. మన అనుభవానికొస్తుంది. యోగ సాధనలో ఈ బీజం పడటానికి పూర్వం మనం చేయవలసింది ఏంటి? సో, ఓకే. ఇదంతా బానే ఉంది. మనం ఇది చేయాలి. సపోజ్ ఉదాహరణకి మనం మహాపరినిర్వాణ స్థితి అంటే మాస్టర్ గారు చెప్పినటువంటి ఒక విధంగా చెప్పాలంటే 10 సంవత్సరాల ఆహ్, ఆహ్, యోగ సాధన క్రమశిక్షణతోటి ఆహ్, ఆహ్, కాలయాపన లేనటువంటి యోగ సాధన ఏదైతే కావాలో అది గనక జరిగినప్పుడు మనం మహాపరినిర్వాణ స్థితిని చేరుకుంటాం అనేటువంటిది మాస్టర్ C.V.V గారు మనందరికీ స్పష్టంగా చెప్పినటువంటి ఒక విషయం. కాబట్టి ఇది సాధ్యం అవ్వాలంటే ఏంటి మనకి? సో, కాబట్టంటే మనకి ప్రిలిమినరీగా ఉన్నటువంటి కొన్ని కొంత సాధన మనకు జరగాలి. అంటే ఒక భౌతిక పరంగా గాని, మనం చేసుకోవాల్సినటువంటి కొన్ని శిక్షణలు గాని, మనం జారిపోతున్నటువంటి కొన్ని కొన్ని సందర్భాలు గాని, క్షణాలు గాని, వాటి నుంచి మనం బయటపడటం అనేటువంటిది, ఆ జీవితంలో తొంగి చూసేటువంటి అనవసరాల నుంచి మనం బయటపడి, ఏది అవసరాలో వాటి వరకు వాటికి చేరువ కావటం అనేటువంటిది గాని, అవన్నీ చేయటానికి కూడా కావాల్సిన అంటే మన యోగా సాధనలోకి మనం తలుపులు తెరవాలంటే జరగాల్సిందేంటంటే మనకి ఏంటనేటువంటిది ఇక్కడ మనం చెప్పుకుంటాం. యోగ సాధనలో ఈ బీజం పడటానికి పూర్వం మనం చేయవలసింది ఏమిటి? భృక్తరహిత తారక రాజయోగ మార్గంలోని పరిణతి చెందిన సాధకుల నుండి ఇనిషియేషన్ తీసుకోవడంతో మనం మాస్టర్ యోగ మార్గంలోకి అడుగుపెట్టినట్లు. సో, కాబట్టి పరిణతి చెందిన సాధకులు అంటే కేవలం అందుకనే ఇక్కడ సీనియర్ సాధకులనో లేదా గురువులనో ఇంకోటేదో నేను ఇక్కడ అటువంటి పదం ఉపయోగించకుండా పరిణతి చెందిన సాధకులు అంటే ఎవరైతే గనక మనం ఆ వ్యక్తిని అక్కడికెళ్ళిన తర్వాత అక్కడ ఉన్నటువంటి గురువు కావచ్చు, ఒక సీనియర్ సాధకుడు కావచ్చు, లేదా యువ సాధకుడు కావచ్చు, ఎవరైనా కావచ్చు. ఆ వ్యక్తిని చూసినంటే మనకి ఆ మొదటి చూపులోనే మనకి ఒక లింక్ ఏర్పడాలి. ఆ లింక్ ఏర్పడిన తర్వాత అప్పుడేమనిపిస్తుందంటే ఎప్పుడైతే మనకి యెస్ ఈ ఈ ఈ వ్యక్తి మన యోగ సాధనకి ఆహ్, స సహకారం అందిస్తాడు, సహాయం చేస్తాడు అనుకున్నప్పుడు అదేంటంటే అది ఎప్పుడు సాధ్యమవుతుంది? ఆ వ్యక్తిలో ఆ యోగ పరిణతి సాధ్యమైనప్పుడే మనకి అటువంటి అనుభూతి అనేటువంటిది కలుగుతుంది. అప్పుడు ఏమవుతుందంటే వాళ్ళకి మనం చేరువ కావడం జరుగుతుంది. అటువంటి వ్యక్తి దగ్గర నుంచి మనం ఇనిషియేషన్ తీసుకుంటాం అనేటువంటిది మనకి వృత్తరహిత తారక రాజ్యంలో వేసేటువంటి మొదటి అడుగు అవుతుందది. ఉభయ సంఖ్యల యోగ సాధనతో మన ఆలోచనలు సక్రమం చేసుకుంటూ కాన్సంట్రేషన్ అంటే
ఏకాగ్రతను సమాధి అంటే నిశ్చల స్థితిని సాధించాలి. ఇక్కడ కాన్సంట్రేషన్ ఏకాగ్రత అంటే ఏంటి? మనకొస్తున్న ఆలోచనలన్నీ తోసిపడేసి మనం కూర్చుంటం అనేటువంటిది ఏకాగ్రత కాదు. ఏకాగ్రత అనేటువంటిది మన మనసుని ఒక మగ్నం చేయటం. దేని మీద మగ్నం చేస్తున్నాం మనం? ఒక సాధన మీద మగ్నం చేయటం అనేది జరుగుతుంది. ఆ మగ్నం చేసే ఆ లగ్నం చేసే స్థితిలో మనలేంటి మన ఆలోచనలు వస్తూనే ఉంటాయి. కానీ ఆ ఆలోచనలు వచ్చినప్పుడు ఏంటంటే, ఒక్కొక్క ఆలోచన తుంచుకుంటూ పోతుంటే, మన ఆలోచన ఆ ప్లేస్‌లో చేరుతూ ఉంటుంది. కాబట్టంటే, దేన్నైనా కూడా ఒక ఆలోచన వచ్చినప్పుడు దాని యొక్క అంతుకి చేరుకోవటం అనేటువంటిది, దాని అంతిమం చూడగలిగితే గనుకంటే, మరోమారు అటువంటి ఆహ్, ఇది సాధ్యం. అటువంటి ఆలోచన మరోమారు మళ్ళా రాదు. ఆ విధంగా అంటే మనం చాలా సులభంగా మనం వీటన్నిటిని మనం కట్ చేసుకోవచ్చు మనం. అంటే ఆ విధంగా ఏమవుతుందంటే, ఆలోచనలు అనే స్టేట్ ఎప్పుడు ఏర్పడుతుందంటే అప్పుడు అది సహజంగా జరగాలి, స్వాభావికంగా జరగాలి. అది జరిగినప్పుడు ఏంటంటే మనం చెప్పుకున్నట్టు ఏకాగ్రత, కాన్సంట్రేషన్ అనేటువంటి వాటి యొక్క విలువ గాని, వాటి అనుభూతి గాని మనకు తెలిసొస్తుంది. అదే విధంగా అంటే ఎప్పుడైతే అటువంటి స్థితి అంటే మనలో మనం అలా కూర్చున్నప్పుడు, కళ్ళు మూసుకొని కూర్చున్నప్పుడు ధ్యానంలోకి వెళ్ళిపోయిన తర్వాత అంటే మనకి ఆలోచనలనేటువంటివి జరుగుతున్నా గూడా, ఆలోచనల మీద మన మనసు లగ్నం కాదు. కాబట్టి అంటే మనకేమవుతుంది, ఆ ఆలోచనలు జరుగుతూనే ఉంటాయి. లేతే అక్కడి నుంచి ఆ ఆలోచనలు ఉంటూ ఉండగానే మనలో ఒక రకమైనటువంటి ఒక యౌగికమైనటువంటి స్పందనలు గాని, పరిణామాలు గాని చోటు చేసుకుంటుంటాయి. మనస్సు ఇక్కడ ఉంటుంది గానీ, ఆత్మ అనేటువంటిది ఇక్కడ ఉండదు. హృదయం అనేటువంటిది ఆలోచనల మీద లగ్నం కాదు. సో, కాబట్టంటే మనసుని ఆలోచనకు వదిలేసిన హృదయాన్ని, ఆత్మని మాత్రం ఏంటంటే వాడి యోగంలోకి గనక వాటిని తిప్పుకోగలిగితే గనక మనకి ఆ నిశ్చల స్థితి అనేటువంటిది సాధ్యమవుతుంది. ఇక్కడ నిశ్చల స్థితి అంటే మనలోని నాడీ క్రియలు, మానసిక చర్యలు ఆజ్ఞావర్తనం కావటం. ఇక్కడ ఆజ్ఞావర్తనం అంటే ఏంటంటే, సో, అది వాటి మీద మనం ఒక కమాండ్ చేసేటువంటి స్టేట్ ఏర్పడాలి. వాటిని నియంత్రించేటువంటి స్టేట్ కాదని చెప్పేది. నియంత్రణ వేరు, కమాండ్ చేయడం వేరు, ఆజ్ఞాపించడం వేరు. ఆజ్ఞాపించడం అనేటువంటిదంటే, అది మనం సంకల్పంతోటి కూడా చేయొచ్చు. నువ్వు ఏదో చేతిలో పట్టుకొని మనం బెత్తం పట్టుకొని పిల్లల్ని బెదిరించినట్టు వాళ్ళని బెదిరించాల్సిన అవసరం లేదు. సో, మనలో గనక మనం ఇదిగో ఇట్లా అవ్వాలి, మనం ఇలా పరిణమించాలి అనుకున్నప్పుడంటే, ఏ ఏ సంకల్పం అయితే మనం చేసుకుంటామో, ఆ సంకల్పం అనేటువంటిది ఆ పారదర్శక స్థితి నుంచి, ఆ శుద్ధ స్థితి నుంచి గనక ఆహ్, మనకి ఆ ప్యూరిటీ అండ్ ట్రాన్స్‌పరెన్సీ అన్నాను చూసారా? వాటి నుంచి గనక అది మనలో ఉన్నటువంటి ఒక నాడీ క్రియలు కావచ్చు, మానసిక చర్యలు కావచ్చు, ఇంకొక విధమైనటువంటి శారీరకమైనటువంటి లేకపోతే ఇంద్రియపరమైనటువంటి చేతలు గాని ఏవైనా కూడా ఏంటంటే వాటికి గనక ఆ సంకేతాన్ని గనక మనం పంపించగలిగినప్పుడు ఏమవుతుందంటే మనకి ఆ ప్రభావాలనేవి మన మీద ఉండవు. అవి వాటి పని అవి చేసుకుంటూ వెళ్ళిపోతుంటాయి. మనం మన పని మన పైన మన జరగాల్సిన సాధన జరుగుతూ ఉంటుంది. ఎందుకంటే ఉదాహరణకి మనకి ఒక నదికి వెళ్ళామనుకోండి. పెద్ద నదికి మనకి పైన ప్రవాహం కనిపిస్తూ ఉంటుంది. అక్కడ అదే విధంగా సముద్రంలోకి వెళ్ళినప్పుడు కూడా మనకు అలలు కనిపిస్తుంటాయి. కానీ అవేంటి పైకి కనిపించేటువంటివే. కానీ ఎంత వేగంగా ప్రవహించే నదైనా, ఎన్ని అలలతోటి ఆటుపోటుతున్న సముద్రం గూడా ఏమవుతుందంటే, కొంత దూరం వెళ్ళేటప్పటికి అక్కడ అది ఒక నిశ్చలమైన స్థితిలో ఉంటుంటుంది. అదేగా పైనకి అలలు కనిపిస్తాయి గానీ, అలలు ఎక్కడైతే ప్రారంభమవుతాయో, ఒక కిలోమీటర్ల దూరంలో ప్రారంభమవుతాయనుకుంటే కనుక, ఆ తర్వాత ఉన్నటువంటి దాంట్లో ఆ ప్రవాహంలో ఉన్నటువంటి చిన్న చిన్న తరంగాలుగా ఉంటాయి తప్ప, లోపల మాత్రం అంటే ఒక నిశ్చలమైనటువంటి స్థితే ఉంటుంది సముద్రంలో గూడా అనమాట. అక్కడ అదే విధంగా ఏంటంటే, అదే కదా ఒక నదులు గూడా అంటే ఇప్పుడు జీవనదులు ఇవన్నీ ఉన్నాయేంటంటే, అవన్నీ బాగా ప్రవహిస్తున్నప్పుడు పైనకి మనకి ఆ ప్రవాహ వేగం అనిపిస్తుంది. ఉద్ధృతం అనిపిస్తూ ఉంటుంది. అక్కడికెళ్ళి మనం భౌతికంగా దిగాలనుకున్నప్పుడు మనకి భయపడతాం. కానీ అదే గనక ఏమవుతుందంటే, ఆ ప్రవాహం లోపలికి ఎళ్ళగలిగితే గనక ఏమవుతుందక్కడ ఉన్నటువంటి లోపల ఉండేటువంటి ప్రవాహం అనేటువంటిది, అంతర్ప్రవాహం అనేటువంటిది చాలా నిశ్చలంగా ఉంటుంది. ఎటువంటిది ఉండదు. ఎందుకంటే మనకి ఏంటి నీటిలో కూర్చొని ధ్యానం చేయటం అనేటువంటిది గూడా ఒక స్థితి అనేటువంటిది ఉంటుందనమాట. అంటే మనం గనక మనం ఆ నీళ్ళలోకి దిగి ఎంత ప్రవాహం ఉన్నా గూడా మనం అందులోకెళ్ళి గనక ఒకసారి ధ్యానం ప్రారంభిస్తే వాటి యొక్క ఆహ్, ఆ ఉధృతి అనేటువంటిది మన దేహాన్ని తాకదు. ఆ దేహాన్ని తాకని స్థితి అనేటువంటిది గూడా ఏదో ఒకటి ఉంటుంది చూసారా? అది నిశ్చల స్థితి అనేటువంటిది. ఎందుకంటే ఇక్కడ గూడా మనం ఉదాహరణలు చెప్పుకోవాలంటే, మనం కుంభకోణంకి మన మాస్టర్ గారి అక్కడ ఉన్నటువంటి యోగా స్కూల్‌కి వెళ్ళినప్పుడు గాని, లేకపోతే అక్కడ ఉన్న చుట్టుపక్కల ఉన్నట్టు కావేరీ నదిలో ఉన్నప్పుడు ఒక 4, 5 సార్లు మన యోగా మిత్రులందరికీ కూడా తెలుసు ఇక్కడ. ఏంటంటే మనం అక్కడికెళ్ళటం, అక్కడ ఎన్నో ఈవెన్ వరదలొచ్చినప్పుడు స్టేట్‌లో కూడా వాటర్ అనేది అక్కడెక్కడో గనక బాగా ప్రవాహం చేస్తున్నా గూడా, అక్కడ కూర్చొని అందులో నిలబడి గనక మన అందరం ఒక గ్రూప్‌గా గనక చేసి ధ్యానం చేస్తున్నప్పుడు ఏమవుతుంటుంది, ఎక్కడైనా ఏ వాటర్ బాడీకెళ్ళినా కూడా మనం చూసాం.
అది సముద్రాల దగ్గర కావచ్చు, నదుల్లో కావచ్చు, ఎక్కడైనా కూడా కావచ్చు. మనం వెళ్లి చేస్తున్నప్పుడు ఏమవుతుందంటే, ఆ ఉధృతి అనేటువంటిది మనం ఎక్కడైతే ధ్యానం చేసుకుంటుంటామో, ఆ చుట్టుపక్కల ఎక్కడ మనకి దాన్ని వాడి యొక్క తాకిడి అనేటువంటిది ఉండదు. ఆ భయం అనేది ఉండదు. అదే విధంగా ఏంటంటే ఎక్కడైనా కూడా ఒక అరణ్యాలు కావచ్చు, అడవులు కావచ్చు, ఒక నిర్జన ప్రదేశం కావచ్చు, ఏదైనా కూడా అక్కడ ఏమంటే మనం ధ్యానం చేసుకున్నప్పుడు ఎటువంటి భయాలనేటువంటివి ఉండవు వాటికి. అది అక్కడ నిశ్చల స్థితి. ఏకాగ్రత అంటే అక్కడ ఒక ధ్యానం మీద ఉంటుంది తప్ప, ఒక భౌతికంగా ఉన్నటువంటి ఏదైనా వస్తాయేమో, అక్కడ ఏ జంతువులొస్తాయేమో, ఇంకోటేమో అనేటువంటివి కూడా మనకెక్కడ ఉండదు. ఇటువంటివి చాలా సార్లు మనం వెళ్ళినప్పుడు ఒక స్పిరిచ్యువల్ టూర్స్‌లో మనం వెళ్తున్నప్పుడల్లా మనం చాలా ప్రదేశాలు చూసాం. ఒక రమణాశ్రమంకి వెళ్ళినప్పుడు గాని, అరుణాచలం కొండపైకి వెళ్తున్నప్పుడు గాని, ఎవరు లేనప్పుడు కేవలం జస్ట్ మనం ఉన్నట్టు ఒక 10 మందో, 15 మందో వెళ్తున్నప్పుడు కూడా ఎక్కడ గాని ఏదైనా ఒక పురుగు ఉంటుందేమో, ఇక్కడ ఒక పాము ఉంటుందేమో, లేకపోతే ఇంకోటి ఉంటుందేమో మనకి అనేటువంటి కనీసం అటువంటి ఆలోచన కూడా మనలో ఉంటుంది. ఏంటంటే అక్కడ మన ఏకాగ్రత ఏమైంది? మన కాన్సంట్రేషను కేవలం అక్కడి దాకా వెళ్ళటం అనేటువంటి దాని మీద ఉంటుంది కాబట్టి, ఈ పక్కన ఇవేవి మన దగ్గరికి దరిదాపులకు రావన్నమాట. అందుకనే మన మహర్షులు మనందరం చూసినా గాని, లేదా గనక ఇప్పుడున్నట్టు ఇంతమంది మన సాధువులు గారు వీళ్ళందరూ ఒక అరణ్యాల్లో గాని, లేతే గనక తర్వాత దట్టమైన అడవులు, అదేవిధంగా ఈ నదీ ప్రవాహ ప్రాంతాలు గాని, లేతే కొండ ప్రాంతాలు గాని, వీటన్నిటిలోని వాళ్ళు ధ్యానం చేసుకోగలుగుతున్నారంటే, మరి వాళ్ళ దగ్గరికి ఎటువంటి ఏ క్రూరమృగం రాదు, ఎటువంటిది రాదు, ఏ ఎండ, వాన అనేది కూడా వాళ్ళని ఏం చేయవు. మంచు అనేటువంటిది గూడా. కాబట్టి అది ఏకాగ్రత అంటే నిశ్చయించి ఏదైనా గూడా భౌతికంగా ఉన్నటువంటి తాకిడుల నుంచి మన మనస్సు ఆ తాకిడికి మన మనస్సు తిరిగేటువంటి స్థితికి లేకపోవటం అనేటువంటిది మనకి ఎప్పుడో సాధ్యమవుతుందో అది నిశ్చల స్థితి అవుతుంది. అవన్నీ ఏంటంటే ఇవన్నీ మనకి మామూలుగా అనిపిస్తుంటాయి. మనం ఏదో ఒక స్పిరిచ్యువల్ టూర్‌కెళ్ళాము. ఏదో చూస్తే మామూలు వాళ్ళకి అనిపించొచ్చు. వీళ్ళేదో అక్కడికెళ్లారు, ఇక్కడికెళ్లారు తిరుగుతున్నారు. కాదు అక్కడికెళ్ళి అక్కడ గనక మనం ఏదైతే అనుభూతి అనేటువంటిది ఏదైతే వస్తుందో దాన్ని మన జీవితంలోకి దింపుకోగలిగినప్పుడు ఏమవుతుందంటే మనకి ఈ మామూలుగా దైనందిన జీవితంలో ఉన్నటువంటి లేదా రోజు మనం చేసుకునే సాధనలో ఏమవుతుందంటే దానికి కావాల్సిన పట్టు అనేటువంటిది ఏంటంటే వాటి వల్ల మనకు తెలుస్తూ ఉంటుంది. కాబట్టి అందుకే గ్రూప్ మెడిటేషన్స్ తర్వాత ఒక గ్రూప్‌గా ఎక్కడికైనా వెళ్ళటం, చేయటం లేదా గ్రూప్‌గా డిస్కషన్స్ చేయటం గాని ఇవన్నీ వీటి వల్ల ఏంటంటే ఇటువంటి కొత్త విషయాలు మనకి ఎవరు చెప్పనటువంటి ఏ పుస్తకాల్లో దొరకనటువంటి ఆహ్, అనేక విషయాలు మనకు తెలుస్తూ ఉంటాయి. వాటి యొక్క ఇంపార్టెన్స్ అంతే తప్ప గాని, ఏదో ఇక్కడ కూర్చొని ధ్యానం చేసుకుంటాం, అక్కడ కూర్చుందిగా కూడా ధ్యానమే కదా చేస్తాం అనుకుంటాం అనేటువంటిది ఆహ్, ఆలోచన నేను తప్పను గాని, అది ఒక పరిణితమైనటువంటి ఆలోచన కాదు. అంటే పరిణితిని సాధించినటువంటి ఆలోచన కాదది. కాబట్టి ఇటువంటివేంటంటే మనం ఎప్పుడూ ఒకదానికెళ్ళినప్పుడు అక్కడికెళ్ళిన తర్వాత మనం అంత మీరు ఒక 1000 మంది ఉన్నా కూడా 1000 మంది కూర్చున్నా కూడా మీలోకి మీరు వెళ్ళిపోగలగటం అనేటువంటిది జరుగుతుంది చూసారా? అది ఏకాగ్రత అంటే. అది నిశ్చల స్థితి అంటే. అందుకే నేను ఎప్పుడు అంటుంటాను మనం 100 మందిలో ఉన్నా మనం ఒంటరిగా ఉండాలి. ఒంటరిగా ఉన్నా కూడా 100 మందితో ఉండగలగటం అనేటువంటిది సాధ్యం కావాలన్నమాట అది. మనం భౌతికంగా ద్వినేత్రులం. అధిభౌతికంగా త్రినేత్రులం. ఇది అసలైనటువంటి స్థితి ఏంటంటే, ఏది మనది భౌతిక స్థితి, మనది అధిభౌతిక స్థితి, అభౌతిక స్థితి. భౌతికం కానటువంటి స్థితి ఏదైతే ఉందో అది అధిభౌతిక స్థితి. ఆ! అట్లాగంటే అలా చూసుకున్నప్పుడు అంటే భౌతికంగా మనకున్నటువంటి ఇంద్రియాలన్నీ అది కర్మేంద్రియాలు, జ్ఞానేంద్రియాలు ఇట్లా చెప్పుకుంటూ పోయినప్పుడు మనకున్నటువంటి ఈ ఇవన్నీ ఉన్నప్పుడు వాటిల్లో ఉన్నటువంటి ఈ 2 కళ్ళు అనేటువంటి మనకి ద్వినేత్రులు మనకి. కానీ అధిభౌతికంగా చూసుకున్నప్పుడు ఈ ఇంద్రియాలన్నీ ఇంద్రియాతీతం అయిపోతాయి. ఆ ఇంద్రియాతీతమైనటువంటి నేత్రం ఏదైతే ఉంటుందో అది త్రినేత్రం. అదే మూడో కన్ను అంటాం దాన్ని. ఈ త్రినేత్రం ఏంటంటే, మనం ఈ పైన చెప్పుకున్నట్లు ఈ ఏకాగ్రత, నిశ్చల స్థితి ఇవన్నీ సాధించడానికి కారణం ఏమవుతుందంటే, ఇదన్నీ ఏంటంటే వీటి యొక్క వర్తనం అంతా గూడా ఈ ఆజ్ఞా వర్తనం అంతా గూడా ఎక్కడొస్తుంది? ఆ త్రినేత్రంలో ఉంటుంది. 2 కళ్ళతో చేసే పనులన్నీ భౌతిక పరిణామానికి ఉపకరించేవే. మూడో కంటితో ఆచరణపూర్వకం కావటమే ఆజ్ఞావర్తనం, అధ్యాత్మవర్తనం. అది. ఈ అధ్యాత్మ, ఆత్మ, ఆత్మని ఆత్మ మేల్కొన్న స్థితి, ఆత్మ జాగృత అయినటువంటి స్థితి, ఆత్మ చైతన్యం అయినటువంటి స్థితి ఏదవుతుందో, అది అధ్యాత్మ వర్తనం అవుతుంది. ఎప్పుడైతే ఆత్మ ప ఆత్మ ఆత్మ వర్తించడం అనేటువంటిది, లేతే ఆత్మ అనేటువంటిది ఆహ్, మన భౌతికం కానటువంటి అధిభౌతిక స్థితి చేరుకొని, భౌతికంగా ఉన్నటువంటి ఇంద్రియాల మీద గాని, మనసు మీద గాని, ఇంకోటి వాటి మీద గాని, అది ఎప్పుడైతే ఒక ఆజ్ఞాపించగలిగిన స్టేట్‌కి రావటం. అంటే కమాండింగ్ చేసేటువంటి స్టేట్‌కొస్తుందో, డిమాండింగ్ గూడా కాదు ఇక్కడ కమాండింగ్ అనమాట. కమాండింగ్ చేయటం అనేటువంటి స్టేట్ ఎప్పుడైతే వస్తుందో, అప్పుడేంటంటే మనం ఈ చెప్పుకోవచ్చు. యెస్. మనలో గూడా ఆ త్రినేత్రం అనేటువంటి దాని యొక్క స్పందనలనేటువంటివి మనకి ప్రారంభమయ్యాయనేటువంటి స్టేట్ అనేదేంటంటే, మన యొక్క బిహేవియర్‌లోంచి ఆహ్, ఆ మూడో కంటి యొక్క
పరిణామాన్ని మనం చెప్పుకోవాలే తప్ప మనం ఏదో బొమ్మలో గీసి చూపించుకొని చెప్పుకునేటువంటిది కాదు మూడో కన్ను అనేటువంటిది. అధిభౌతిక పరిణామానికి ఆలంబన ఈ వర్తనమే. అంటే మనల్ని మనం శాసించుకోగల స్థితికి చేరతాం అది. సో, కాబట్టి నిన్ను ఆహ్, డిమాండ్ చేయడం వల్ల నీ ఇంద్రియాలను నువ్వు డిమాండ్ చేయొద్దు. లాగానే ఇంద్రియాలని మనం కట్టడి చేయకూడదు. మనకున్న అవయవాలను వాటి యొక్క చేతలను కట్టడి చేయకూడదు. కానీ ఏంటంటే వాటికి నువ్వు ఒక చెప్పాను కదా! మనం సంకల్పంతో కూడుకున్నటువంటి సంకల్పం అంటే మళ్ళీ అక్కడ ప్యూరిటీ అండ్ ట్రాన్స్‌పరెన్సీ. ఆ ప్యూరిటీ తోటి గనక దానికి ఒక సంకల్పం గనక నువ్వు చేసుకోగలిగితే గనక, ఆ సంకల్పమే ఆజ్ఞ కింద అవుతుంది. ఆ ఆజ్ఞనే అది మనలో ఉన్నటువంటి ఈ శారీరక పరమైనటువంటి వ్యవస్థని అది కమాండ్ చేసి దాన్ని ఒక సరైనటువంటి స్థితికి, సరైన స్థితికి, ససి స్థితికి చేరుస్తుందన్నమాట. అది నిశ్చల స్థితి అవుతుంది. అదే మనకి మళ్ళీ తిరిగి అగైన్ మళ్ళీ ఫిగర్ చేంజ్ లేనటువంటి ఒక రూపం ఏర్పడటానికి కారణమవుతుంది. అది ఐ ద గ్రేట్ అనుకోగల స్థితి. అప్పుడు ఏర్పడుతున్నాడు. దీన్నేమంటుంటారు మామూలుగా ఆహ్, ఒక ఒక యోగంలోకొచ్చిన తర్వాత కొంత దూరం వచ్చిన తర్వాత మనం ఆ పరిణతి చెందినటువంటి సాధకుల్లో గాని, లేదా గురువుల్లో గాని, ఇంకోలో గాని వాళ్ళు ఏమంటారు వాళ్ళు ఒకసారి మాట్లాడినప్పుడు వీళ్ళందరూ ఏంటి ఇంత అహంకారంతోటి మాట్లాడుతున్నారు, ఇంత అహంభావంతోటి మాట్లాడుతున్నారు అది కాదు. అంటే అక్కడ వాళ్ళు జరిగేదేంటి అక్కడొచ్చేది అహం అనేటువంటిది అంటే ఏదైతే ఉందో తనలో ఉన్నట్టు నేను అనేటువంటిది ఏదైతే ఉందో, ఆ నేను యొక్క రూపాన్ని లేదా ఆ నేను యొక్క తత్వాన్ని పూర్తిగా వాళ్ళ జీవితంలో దింపుకోగలిగినప్పుడు, అప్పుడు ఏర్పడేటువంటి స్థితి ఏంటే దాన్నే ఐ ద గ్రేట్ అనేటువంటి ఒక స్థితి దానికి. అది మనకి మామూలుగా 2 నేత్రాలతో చూసినప్పుడేమో వాళ్ళందరూ ఒక అహంభావంగాను, అహంకారంతో ఉన్నట్టుంటారు. కోపిష్ఠులుగా అనిపిస్తుంటారు. కానీ గనక నువ్వు మనలో ఉన్నటువంటి యోగ సాధనతో ఏర్పడే పరిణామంతోటి గాని, వాళ్ళతోటి గాని మనం చూసినప్పుడు అంటే ఏదైతే ఆ మూడో నేత్రం అనేది ఎప్పుడైతే మనలో దాని యొక్క స్పందన అనేది ఎప్పుడైతే స్టార్ట్ అవుతుందో, దాని చైతన్యం ఎప్పుడైతే స్టార్ట్ ఉందో, అప్పుడు ఆ ఎదుటి మనుషుల అహం అనేటువంటిది గాని, లేదా వాళ్ళ కోపం అనేటువంటివి గాని, అవి మనకు అర్థమయ్యే రీతులు మారిపోతుంటాయి అక్కడ. ఇదే నేను ఒకసారి గురువుగారి పుస్తకం ఏదో హ్మ్, రాస్తున్నప్పుడు మహాగురు పుస్తకం రాస్తున్నప్పుడు అదే చెప్తాను. ఒక గురువు అనేవాడు ఒకడే ఉంటాడు. మనం స్టార్టింగ్‌లో ఇనిషియేషన్ తీసుకున్నప్పుడు మామూలుగానే కనిపిస్తాడు. కానీ మన సాధన పరిణమించగా అదే గురువు సద్గురువు అవుతాడు, మహాగురువు అవుతాడు. ఆయనే మరి మాస్టర్ అవుతాడు. లేకపోతే ఇంకోటి అవుతుంటాడు. ఎందుకవుతుంది? మరి ఒకే వ్యక్తిని సాధన కొనసాగిస్తున్న వ్యక్తిని మనం ఏమవుతుందంటే వారి సాధన పెరగా పరిణతి చెందుతుండగా అదేవిధంగా మనం కూడా సాధనలో మున్ముందుకు వెళ్తున్నప్పుడు ఏమవుతుందంటే మనకి ఎదుట ఉన్నటువంటి గురువు అనేటువంటి రూపం అదే ఒక విశ్వరూపం కింద మనకు సాక్షాత్కరిస్తుంది. అదే ఒక విరాట్ రూపం అయిపోతుంది. ఎప్పుడైతే మనం గనక ఆ గురువులో గనక మనం గనక ఆ విరాట్ తత్వాన్ని, ఆ విశ్వతత్వాన్ని మనం చూడగలుగుతామో, ఆ పరిణమిస్తూ పోతున్న స్థితిని గనక మనం ఎప్పుడైతే చేరుకోగలుగుతామో, అప్పుడు మనకేంటంటే ఆ గురువు అనేటువంటి వాడితో మనకి సంపూర్ణమైనటువంటి లింక్ అనేటువంటిది ఏర్పడుతుంది. అక్కడికొచ్చేటప్పటికి ఏంటంటే గురువు వేరు, నేను వేరు కాదు. గురువు నేనే, నా తత్వం, గురువు తత్వం ఒకటే అనేటువంటి స్థితి ఏర్పడుతుంది చూసారా? అప్పుడు అక్కడ ఏమవుతుందంటే మీడియంగా మనం ఒక పరిణితిని సాధించి, దెన్ మనం గూడా ఏంటంటే అక్కడి నుంచి ఈ మీడియం అనేటువంటి స్థితి నుంచి ఒక మాస్టర్ స్టేట్ అనేటువంటి దాన్ని చేరుకోవడం అనేది జరుగుతుంది. మాస్టర్ గారు చెప్పిన దాంట్లో మాస్టర్ గారు చెప్పలేదు గానీ, మాస్టర్ గారికి సంబంధించినటువంటి విశేషాలు చెప్పినటువంటి నాడి గ్రంథాల్లో చెప్పినటువంటి మాస్టర్ వాక్యంగా చెప్పుకునేటువంటి నిజ జనాన్ స్వాత్మతుల్యాన్ కరోతి, స్వాత్మతుల్యాన్ కరోతి అనేటువంటి దాన్ని మాస్టర్ గారికి వర్తించినప్పుడు, మాస్టర్‌ని చేస్తాను అనేటువంటి పదం కాకుండా, దాని అర్థం కాకుండా ఆత్మ తుల్యాన్ కరోతి అంటే మాస్టర్ గారు నా ఆత్మతోటి సమానమైన ఆత్మగా మీ ఆత్మ పరిణతిని తీసుకొస్తాను అని చెప్పినటువంటి ఆ వాక్యం యొక్క అర్థం అదనమాట. అక్కడ అది. సో, ఎప్పుడైతే గనక అక్కడ మాస్టర్ సి.వి.వి అనేటువంటి వ్యక్తి అందులో ఉన్నట్టు ఆ మాస్టరిజం తోటి ఆయన ఎప్పుడైతే గనక ఐ ది గ్రేట్ అనుకోగలిగారు కాబట్టే, అక్కడి నుంచి ఏంటంటే మనకి ఇటువంటి విధమైనటువంటి ఒక ఆహ్, సందేశాలు గాని, ఇటువంటిమైనటు ఒక డిమాండ్ చేసినట్టు లేదా కమాండ్ చేసేటటువంటి కొన్ని వాక్యాలు వాళ్ళ దగ్గర నుంచి మనకు చేరుతూ ఉంటాయన్నమాట. సో, అవన్నీ ఏంటంటే అవన్నీ వాళ్ళ అహంభావాలు చెప్పించినటువంటివి కాదు. కాదు గాని మనకి దానివల్ల స్పష్టంగా తెలిసేదేంటంటే, వారిలో ఉన్నటువంటి యోగ పరిణతి అనేటువంటిది, వారిలో ఉన్నటువంటి ఒక పూర్ణ స్థితి, సంపూర్ణ స్థితి అనేటువంటిది మనకి బయటకి తెలిసేదేంటి వీటి వల్ల తెలుస్తూ ఉంటుంది. ఆ స్థితి స్వప్రజ్ఞకు ప్రతిబింబం. ఆ పైన చూసారా మనం ఇండిపెండెన్సీ ఏదైతే అంటాం చూసారా? ఇండిపెండెన్సీ స్వతంత్రం. అదే స్వప్రజ్ఞ అవుతుంది. అంటే అదేంటి కేవలం మన ప్లాన్స్ తోటి చేసేది కాకుండా, అది ఆటోమేటిక్‌గా మన లోపల నుంచి ఉత్పన్నమైనప్పుడు అంటే మన ప్రమేయం లేకుండా ఏవైతే మనకి లోపల నుంచి అంటే మన అంతరంగంలోంచి గాని, లేదా బయట ఉన్నటువంటి ప్రకృతిలోంచి గాని, లేదా ఖగోళం నుంచి గాని మనకి ఏవైతే కొన్ని కొన్ని అందుతూ ఉంటాయో, ఏవైతే ఆ రివిలేషన్స్ అనేవి జరుగుతుంటాయో, వాటిని ఏమంటాం? వాటిని మనం స్వప్రజ్ఞ అంటాం వాటిని.
స్వాత్మతుల్యాన్ని కరోతి అన్నదే మాస్టర్ సివివి ఆత్మలక్ష్యం కాబట్టి మన ఆత్మిక ప్రాణ సాధనా స్థితి స్వాత్మతుల్యానికి ప్రతిబింబ స్థితే అది. సో ఏదైతే మనం ఇంతకుముందు చెప్పుకున్నట్టే అదే వాక్యం ఇక్కడ ఏమవుతుంది. సో కాబట్టి మనం చేసినట్టు ప్రాణం ఏదైతే ఈ ప్రయాణం యోగ సాధన ప్రయాణం ఏదో ఉందో, ఏదైతే ఆ పరిణామం అనేటువంటిది ఉంటుందో అది జరిగినప్పుడల్లా ఏమవుతుందంటే మన మాస్టర్ గారు చెప్పినటువంటి ఆ స్వాత్మతుల్యాన్ని అనేటువంటి దానికి మనం కూడా ప్రతిబింబం అవుతుంటాము. మనం ప్రతిబింబం అంటే కేవలం మనం ఏదో మాస్టర్ సివి గారి ఆత్మలాగా మన ఆత్మ కూడా ఆ స్థితికి చేరుకుంది అనుకున్నప్పుడు ఏంటంటే, మాస్టర్ సివి గారికి ఎలాగో కొన్ని వందల మందికి, కొన్ని వేల మందికి ఎలాగ ఆయన మార్గదర్శనం అయ్యి, వారందరి పరిణామానికి ఎలాగో ఆయన కారణం అయ్యారో, ఎలాగో వారందరికీ చేశారో, అటువంటి పాత్రని మనం ఒక బాధ్యతాయుతమైనటువంటి పాత్ర గాని, లేదా ఒక ఈ ప్రపంచానికి గాని, మన చుట్టూ సమాజానికి గాని, మనకు తెలిసిన వారికి గాని, ఆ మాస్టర్ సివి యోగ సాధన వల్ల అంటే మాస్టర్ సివి యోగ సాధన కాదు ఏదైనా సరే ఏ యోగ సాధనైనా చేయాలి అనేటువంటి దాన్ని గనక మనం ఆ సంకేతాలను గనక వాళ్ళకి ఇవ్వగలిగితే కనుక మన నిత్య జీవితంలో, అప్పుడు ఆ మాస్టర్ సివి గారు ఎలాగో ఆత్మతుల్యాన్ని ఎలా అన్నారో, అప్పుడు మీరు కూడా ఏంటంటే మనం కూడా ఏంటంటే మనం కొంతమందికి మనం కూడా ఆత్మతుల్యాన్ని మిమ్మల్ని ఆ స్థితికి తీసుకెళ్ళడానికి చేయగలం అనేటువంటి దీన్ని మనం చెప్పగలుగుతాము. దట్ ఈజ్ వాట్ మాస్టరిజం. అటువంటి మాస్టరిజంలోకి మనమందరం చేరుకోవాలి. మనందరిలో ఆ మాస్టరిజం అనేది నిలబడాలి, నిలదొక్కుకోవాలి. దాంతోటి మనం 10 మందికి మనం పనికొచ్చేటువంటి పనులు చేయటం అనేటివి కావాలి. అంటే ఎప్పుడంటే ఆ స్వేచ్ఛ అనేది కూడా ఇక్కడ వస్తుందన్నమాట. ఎంతసేపు స్వార్థం, అర్థం నాకు సంబంధించినటువంటి కాదు, స్వార్థం కాదు. ఆ ఇచ్చి అవ్వాలి. ఆ స్వేచ్ఛ వల్లనే, ఆ ఇచ్చి వల్లనే స్వప్రజ్ఞ అనేటువంటిది మనకి సాధ్యమవుతుంది. సో, ఆ స్వప్రజ్ఞను సాధించడం కోసం మనందరం కూడా ఇంకా ఎక్కువగా యోగమగ్నం అయిపోవడం. అంటే కేవలం అంటే యోగం కూర్చొని సాధన చేయటం అనే కాదు. యోగ సంబంధమైనటువంటి ఏ పని చేసినా కూడా అదంతా కూడా ఒక సాధన కింద లెక్క. అటువంటి దానికోసమే ఎక్కువ సమయం కేటాయించడం అనేటువంటిది అంటే ప్రాపంచికంగా కావాల్సిన వాడు ఎంతవరకు అంతవరకే పెట్టుకుని వాటిని లిమిట్ చేసుకుంటూ, అవసరం వరకే వాటిని చేసుకుంటూ, మిగతా అధిక సమయాన్ని ఏంటంటే మన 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 ప్రకృతితోటి, మన సాధనతోటి, మన ప్రకృతితోటి, మన చుట్టూ ఉన్న ప్రకృతితోటి, తర్వాత అదే విధంగా మనకు కనిపిస్తున్నటువంటి గ్రహాలు కావచ్చు, లేకపోతే కనిపించని గ్రహాలు కావచ్చు, లేకపోతే ఇంకొక తారకలు, నక్షత్రాలు కావచ్చు, ఏదైనా సరే ఆ ఖగోళాలు ఏవైతే ఉన్నాయో, ఆ ఖగోళ ప్రజ్ఞను కూడా అందుకుంటానికి, వాటితోటి కూడా స్నేహం చేయటానికి, కేవలం తెలిసిన మనుషులతోటే, మనకిష్టమైన మనుషులతోటే మనం స్నేహం చేయడం అనేది కాకుండా, మనకు తెలియని వ్యక్తులతోటి, ఎదురువాడు ఎటువంటి వాడైనా కావచ్చు. అందులో వాళ్ళ ఒక క్రూరత్వం ఉండొచ్చు, లేకపోతే ఇంకోటి ఉండొచ్చు కానీ, వాళ్ళకున్నటువంటి భౌతికమైనటువంటి బలహీనతల్ని మనం పట్టించుకోకుండా, వాళ్ళని కూడా మనం ఒక బలవంతుల కింద లేదా ఒక శక్తివంతుల కింద చేయడానికి కావాల్సినటువంటి విధంగా చేయటం. అదేవిధంగా గ్రహాల విషయంలో గాని, నక్షత్రాలు గాని, వాటితో కూడా స్నేహం చేయటం అనేది చేయగలిగితే గనక, మనలోని ప్రతి ఒక్కరం నేను అనుకునే స్థితి నుంచి నేనే విశ్వం అనుకునే స్థితికి మనందరం ఎదగలుగుతాం.